啊，念南無塔薩三兜，One two，buddhaṃ saraṇaṃ gacchāmi， dhammaṃ saraṇaṃ gacchāmi， saṅghaṃ saraṇaṃ gacchāmi， dutiyampi buddhaṃ saraṇaṃ gacchāmi， dutiyampi dhammaṃ saraṇaṃ gacchāmi， dutiyampi saṅghaṃ saraṇaṃ gacchāmi， tatiyampi buddhaṃ saraṇaṃ gacchāmi， tatiyampi dhammaṃ saraṇaṃ gacchāmi， tatiyampi saṅghaṃ saraṇaṃ gacchāmi。 pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi。 adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi。 kāmesu miccācārā veramaṇī sikkhāpadaṃ samādiyāmi。 musāvādā veramaṇī sikkhāpadaṃ samādiyāmi。 surameraya majjapamadatthānā veramaṇī sikkhāpadaṃ samādiyāmi。 imāni pañca sikkhāpadāni samādiyāmi。南無 tassa bhagavato arahato sammā sambuddhassa。南無 tassa bhagavato arahato sammā sambuddhassa。南無 tassa bhagavato arahato sammā sambuddhassa。 yassa yassa pāpaṃ kataṃ kammaṃ kusalena 'bhi khiyati so imaṃ lokaṃ pabbassati abhāmutto vā candimā。這幾句話是佛本身講的話。有時你我人若是講這款的經，正正講佛的話，我人就欲念南無塔薩就正正出來佇个喙。伊講啊，逐逐人啊，實在講起來啊，我本是，汝人本是啊，做惡真正濟天較久，特別今日咱聽經了啊，心直直開，直直開，了人會曉直直來做好做好。這若是袂曉聽經啊，你欲叫你心家己開，袂開的。And then 今日咱若是知講，咱前世做真正濟積惡啊，咱你知講啊，這个積惡的功德，你知無？大佇咱的這潛意識的 mind，subconscious mind 是真正濟袂曉算哈，真正濟袂曉算啊！And then，甲了調佇潛意識的 mind 一半粒識了，咱落地獄了。啊，這个咱落地獄也袂曉算幾兜了。And then，閣真正濟猶未識的真正濟，若是一半粒識，咱落地獄。了按怎欲做講毋通予這个這个物件佇頭尾佇叫做咱的中間的位，咱的這中間的位啊，這垃圾的這个故事咱做毋著的，毋通予起來。伊若是我欲斷開彼个物件起來，我落地獄。按怎做？按怎做？但今日我前下久我本是有做這惡，所以今日我離開家庭，我欲割這个貪嗔痴，割甲這貪嗔痴無了，我舊時這个做惡的物件，完全攏總無去了，啊無去了啊！彼个猶未識的物件，本無去了，像啊一个空一這个物件，卡一个空，呼伊流走。按怎會流走？咱欲講，人欲講予聽，攏總咱所做惡的事啊，是對這个一項的心啊，and 這項的心是我我，這个是我的，這个是我的某，這个是我的家伙，這个是我的物件，我的摩托車，這个我害死人，所以這个就是巴利話叫 sakkāya diṭṭhi，這 sakkāya diṭṭhi 害死人。所以咱若是會記淡仔這條經，我講的經就是蝦米啊？我講的經啊，就是講 Buddha 講啊，逐逐人舊時做惡真正濟，特別伊若是𠢕的人啊，伊聽去起，直直做好，直直做好，做好做好，甲三擺，彼個舊時惡無機會通起來，無機會通起來是啥？若是講一個人啊，伊𨑨迌 science 啊，伊讀冊 science 啊，這個土啊，欲起物件，伊有兩號款的層，一號款的層是叫做 acid 的層。一號款的層是 alkaline 的層，一個是酸，一個無酸。按這個若是酸的地，伊去酸的層就是起來。所以咱若是做惡做惡啊，咱的土漸無漸就是酸，就是酸，就是酸。按攏總的惡有時佇做的，直直浮，直直浮，直直浮。咱一個地獄，了閣一個地獄，了閣一個地獄，了閣起來做餓鬼，了閣來去做神獸，了閣來落地獄。按呢去芳啊，袂曉走就是按呢，就是蝦米事啊？伊人講免聽經，免去做，免去做啊！伊會刷，攏總慢慢直直變酸，會死啊，直直去。咱咱人直直做好，做好，做好，伊個土會酸，直直無，直直無，伊變 alkaline，alkaline 的層直直起，直直水，直直起，直直水，會死袂起。所以今日你看，你直直做好做好做甲變慣勢了啊！你酸的物件袂起來，所以這個啦 Buddha 教。但這個就是講啊，Buddha 講啊，七條路爾爾，無八條路。特別今日啊，真正濟人啊，伊講我受苦刑，我受苦刑。若是你來講欲來受苦刑著路啊，這個我欲講淡薄予人聽。啊，他那你看這人講啊，我欲受苦刑，受苦刑。這邊 Buddha 講啊，apitthareta kalyane papaṃ cittaṃ nivāraye dandam hi karato puññaṃ pāpasmiṃ rāmati mano。這條經文是 Buddha 講的，較欲做好，做好，做好，毋通予你這个心空空的。你的心若是空空，你所想的物件無好的物件，你想按怎趁鐳，按怎欲趁，按怎我欲趁了，我欲搖開，我欲去喝仔，我欲去跳舞廳，我欲這个，我欲彼个，這个攏總是講𠢕趁𠢕開，這个就是講啊，The mind delights in evil，這个心漸漸欲想欲揣這个六根的享受爾爾。六根的意思，若是交緣落去，伊若是閣白騙一个某無夠，伊袂閣一个，閣一个，閣一个。有當時這邊過，遐邊過，這邊過，遐邊過，按呢你看，𠢕趁鐳，𠢕開鐳，按死了攏總是去苦的所在。所以這个就是講袂曉想，Buddha 講你直直想，直直做，直直想，直直做，是紅一只你過，按呢你趁鐳，趁鐳你會曉開，按你曉開，人開佇外面的物件，你開佇內面的物件，叫做啥物？叫做內面物件。我的某，我的囝，我的媽，我的公，我的爹，攏總我顧。你人食飽無夠，穿好勢無，大好勢無哈，攏總有鐳了，我才貪外面。毋通講外面直直顧，內面無通食，這个得了毋對咯。所以你顧佇內面，內面你說你顧咧，人在了，了你就是慢慢傳。所以這邊 Buddha 有講啊，apitthareta kalyane，初始做好，初始做好，做好了蝦米事啊？你毋愛無去想這無影無跡的物件，直直做，直直做，直直做，你無去想這物件，你來坐坐漸漸，你人自己若是無仝的，漸像我教你啊，你蹛佇房間鎖起來了，你家己看你心想蝦米物件，啊，你咧結只安子啊，一粒一粒的 sadhu sadhu。啊，毋知正是假？若是你看衰，伊清正你講假。咱若是咧，你看咧，莫甲了是人路個了，這个甲了是想無影無跡，對貪嗔痴起來。所以 Buddha 講，你咱只曉做，做甲三擺這个惡的物件無起來。因為蝦米事？Pāpasmiṃ rāmati mano，pāpasmiṃ 啥物啊？咱的 mind 生生的，伊漸漸像個塗沙土，漸漸欲弄佇塗尾爾爾。煮垃圾物煮暑假，煮垃圾物暑假。有當時傷青年就做，滾起來，舞起來，了你看伊無就伊垃圾爽按呢物件。所以咱的 mind 是真正垃圾。按咱這邊咱欲知啊，真正濟人講我受苦刑，我受苦刑，按怎受苦刑？欲做啥物？你受按呢苦刑？伊講我受苦刑啊，因為欲消滅我的苦，舊時我做毋著。這句話真正濟人愛講一个。特別咱咧聽 Buddha 講啥物啊？有一日看著一个人去受這个苦刑，哎喲，伊提伊頭殼大佇頭毛，按怎你做啥物？我受苦刑，啥物事你受苦刑？我欲消滅我的苦。聽阿 Buddha 講啊，你消滅你的苦是佗落的苦，前下久我做的。哦，前下久你做的，偌濟你知無？哎，Buddha 講，myriad，myriad 意思你去看冊啊，無數目通寫。所以你今日來受苦刑，來受20年、30年，還是50年？你受偌濟苦刑，無定著你2萬粒，你受著偌濟，無定著五十粒。等我若無這2萬粒了，閣扣扣去五十粒，你算看，1萬較加個。所以 Buddha 講，這个你講受前世的苦刑，特別你攤哪做起了呢？你攤哪做起，有當時你佇下你頭殼這个，了你艱苦咧，哼哼，了你就講死鬼啊，自己敢著欲做按呢？死鬼啊按呢？你死鬼死鬼啥物啊？垃圾了，貪嗔痴死了，了逐間人予你無食，按呢你業無報予我這个物件，看濟人過兩道，所以 Buddha 講，future 呢你無做，你攤哪去做你掛故事啦，攤哪你做無？所以 Buddha 講 wrong way 毋通，所以今日我講，你人毋通受氣，有當時人講啊，我大受刑啊，我啥物事啊？我幾若日我無食無啉酒無食水無食茶啥物，彼个是你受苦刑。若是真正你受苦刑，較定我聽你聽。所以這个苦刑是啥物啊？Buddha 講有13號款的苦刑，你會使受。過了這十三號款，毋是佛教，Buddha 教攏毋著路，而且這別人教毋著路了，你欲知。所以頭一項啊，伊人講我欲消滅這苦，Buddha 講做了過了的事，毋通去提你來想。我舊時不孝我知無？今日我聽著佛經了，我欲按怎做？你恬恬伊講，伊講啊，我舊時不孝，舊時不孝，你本未消滅這个，你趁哪知？我舊時不孝，今日起呢，我漸漸有孝。都轉來，媽媽喂，食啦一个，哇！辛苦十幾個月曉買物件，予我食舊時啊，連啥物本無買，趁哪你看都買。不要緊，聽慢仔講啊，媽媽啊，爸爸喂啦，我買一个予你，一个予你，一个予你。按呢你直直做，你直直做，按呢才是講越買越路，就是按呢。所以這个頭一項啊，Buddha 講欲消滅這个苦毋著路，因為 myriad 你算袂著。第二項啊，咱這个 meditate，你睇下你佇坐禪的人，你看有當時你佇坐禪，你看 rising falling，咱有的人話伊坐到個深了，伊講，像到我呢，有一過我逐過坐了啊，真坐了我入入中了，我坐入中了，我這个較只骨疼較袂疼。有的人若是坐了，伊講後尾我頭殼真正疼。啥物事來？你去看，按照我我舊時做老軍厝啊，我漸漸講 doctor，我漸漸疼自己講，睇你坐禪啊，伊來，無坐禪伊無啥物來，有當時淡薄淡薄來，因為我若是坐禪啊，幾若日就連續，所以去 X-ray 無半項，去 X-ray 無半項。嗯，這个就是講啥物啊？舊時我做人加查拍人，彼个疼，他那一拍就轉來，應該過來，啊，落我這邊疼。有的人頭殼疼，有的人啊嘛浸嘛浸，這个就是對因果你看佇坐禪的時，予你看，這个這是第二項，第三項，這个惡的人迷咧，咱你欲去解決這，咱這个惡有兩好，舊時你佇做，佮他那你佇做，這个是叫做 present and the past，你消滅咗這。future，future 毋通再去啊，是講讀經慢仔過去，你有做啥物？有的人這邊聽經愛做好，讀經起到呢，嘛做較欸，占一跤啦，來啦，OK，了了。這你看無 future，future 將來的你有做無？無做，所以你看，你佇消滅舊時的，我若欲 future，你直直做，直直做，有人咧消滅無？你後世你閣著做。哎，你若是想起來哦，今日我若是做毋好的人啊，我今日來做賊頭啊，我來拍搶300人，一點拖我落地獄，閣99點你倒落，300人如果290點你去倒落。按呢我笑，我哎呀，就來小別，小別啊咩，小別就欲來修苦行。How much of 苦行我出？會會消滅幾个？我聽做50個，50個了，閣剩著這250，49，閣有佇。所以你看 Buddha 講，咱249你驚後世如果有，你會做好袂？佛教的時你出世做別項，你袂做了。所以這个你毋咧知。所以這个 Buddha 教就是講，你就會漸漸知。他那就是欲看清他那這个物件，按這个苦行啊，你看無？Sariputta 咱啊，這个咱的這个 Devadatta，Devadatta 是佛的母舅，伊佛的母舅按怎講？伊講啊，伊頭頭伊欲招去做經亂，伊講佛世尊，就講汝人啊，攏總的和尚袂使蹛佇厝，攏總的和尚就欲睏佇樹叢跤。啊，你是想啥？我是按怎啊？按呢老了，睏佇樹叢跤，無厝頂無下面，你也共我人會活袂？所以這个物件有苦行啊，是欲予幾若个啊，你會死較快，死較好。所以 Buddha 講毋對，你就欲予伊人會蹛，你人予伊蹛。咱這个閣一項，伊閣講啊，你這个袂使，彼个袂使，這個袂使，啊，伊阮食菜。伊講伊有時親情，還是伊朋友予伊，伊人共他刣草，你若是有，你欲予伊，你予伊，啊，你是布施，特別你食的時毋通貪嗔痴，做 Buddha 教，咱伊家己做陣呢，伊修的苦行蹛佇飽無出來，啊，你知無出來啊？蹛佇飽位，伊講 Buddha 講啊，有的人啊袂動，袂動了暗暝才走去偷偷做，所以這个就是講啊，有的人啊，伊的信力無，伊講啊，我食菜，還是我做這个，我做彼个。特別加加減減，伊注意 makan sikit 啦。所以這个 Buddha 講啊，賣這个物件，誠著你就欲自己做好，做好你才布施受戒濟錢。所以這條經就是 Buddha 寫這个經了，伊才欲講予你聽，講人 Angulimala，今日我的經是 Angulimala 的經，這个人啊，你看。伊真正惡毒的人啊，特別伊去知啊，伊一路來漸漸做好真正濟，特別這時毋是講伊家己愛做好做惡，伊先生欲害伊，因為啥物事？這个學生是真正乖的學生，咱伊顧伊先生，啊伊先生真正知影，你來叫伊推伊推，了若出來叫伊買啥物物件，伊去買，伊伊先生教。特別別个學生毋甘願看先生真正教知影這个學生。咱這攏總的學生直直落火先生，臭人，伊衝擊咧某，伊下面講則無影無聽話，真心無相信嘛哪會按呢樣物件？特別這物件人聽來咯，你直直講講講講講，人講啊，你跤頭本變成起來，尾來伊本煞相信，啊你相信了的時，尾來這个囡仔讀冊了，你轉了的時啊，啊佛教的時，伊會笑煞變形。啊，咱學生欲轉的時，定著問先生，感謝你啦，我的我這个學的功夫談了，了我的我就欲提啥物來答謝你。按舊時是按呢，有的講啊，恁的王子，你予我一千兩千、一千兩千少這鐳。特別這个呢，伊舊時笑，他那變形，伊講你予我一个連地。按這个連地賣人的 jari，ibu jari，我賣1000人的 jari ibu jari，1000人差不多200，一个一个人有兩個 jari 呀，兩個檔，差不多2000個呢。所以千一個人講，你我賣你一个連地，攏總是這個 ibu jari 做做的。咱這个學生講無法啦，他哪咧做？佢知這先生就是出這个路是欲，未來恁會刣死人，政府掠你刣你死，賊賊，那先生想欲害伊，所以這个人啊無法啦，先生共咱賣這个物件，伊轉啦，講好啦，我來去揣啦，所以舉一支刀，and then 蹛佇伊遐邊的位，這个啊，Pasenadi王的所在，就轉來過百一站，按伊會尾來按真正變伊學了功夫啊！一人過伊刣，十人過伊刣，三擺四五十人過伊本刣個了，伊一人會刣個了，刣刣出一千一個人，伊這個人穿落去佇上久，按陣是出點點算話幾粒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 ，刣到尾來999人，哎呀，閣減一人爾爾，按怎做？按咱人知了啊，這個人點點去刣人啊？佛一个巴三擺尾來無人過，無人過啊！木間本變無木間，市場本變無市場，人毋敢過咧。按呢你毋敢過，人欲看去別位袂使，了按怎做啊？彼个所在啊，人直直走，直直走。所以你看，按呢一个賊頭按呢爾，伊變按呢，逐逐人驚毋敢過。按呢好一日伊黑暗，按怎減一个無啦半人來？按呢啊，逐逐人去揣王，講予王聽，哇！這个按呢，這个人真正惡毒，去刣一人一人一人，了逐逐人毋敢過。按惡王講，按呢樣就掠，做欲用500人按呢欲來包圍，五百人欲掠伊一人，欲來做，所以人就王拍算講我欲掠，哎嘛聽著講，哎呀，王欲掠我會驚了。伊嘛，堪咩欲走欲去講予囝，囝我囝，你想閃開別位，王欲來掠你，掠你你定著死。你看按怎歹本攏爸母惜囝個，所以這這邊啊，爸母欲食來講予聽。特別佛佛直直看著，早早去佇街上看著，今日翁古里瑪那福氣到了，所以應該這个人啊，就欲救伊。伊若是講伊罵過啊，伊有咧無定著，伊會講啊，減一人啊，按伊走真正猛，所以若是講啊，今日你來看著一个查某，伊毋知講是會罵，伊若是去毒落去，睇著會罵，這个惡罪伊做著了，到伊若做著了啊，伊欲進條苦海，三擺這个佛來伊袂趁，後過佛來本袂趁，閣無定著閣幾若道才欲來，所以真正佛愛去現的，叫你去去查啥物。所以前佛去查會點聲佛先去，然後尾伊會馬去去。在去到的時啊，伊看著，哦，這个和尚來頭先，我講真正好料，我暗暗買一个暗暗一个和尚，按呢和尚你知知無刀啊，真正好料啊，哦，伊歡喜。特別你看，伊一來到，佛欲入去的時啊，這學生甲了講，先生啊，毋通過啊，你去當做死啊！這个人在做死，佛無驚。所以閣一位人閣講毋通入，兩三位人閘佛毋通入，佛直直行，直直行，行到後了的時，拄著伊了，就拄著伊呢，佛用行動力，伊做伊慢慢行，了伊呢用用啊，大隻後尾直直追，直直追，一个行一个追，按怎行按怎追，直直追直直追袂著。人講按怎呢來咯？我用走，伊用行，那我直直走直直慢，伊閣直直慢慢慢行，閣少我閣袂到。佛用的行動力予伊看，了按呢直直追追到尾來的時，哎呀，按怎袂趁就是袂趁。你講這个和尚才來咯呢？所以問講，停台，伊講予佛聽，停台，了佛原在閣佇行細細步。細細步，按伊本啥半行半走按呢？停台停台，了佛講，我停台了，我徛緊了，你本就徛緊，咱只是靠白頭殼。我看啊佇行，伊講我啊啊，我看啊佇徛恬恬，伊講我佇行，伊看啊佇一步細細步細步，你聽伊講我徛恬恬，到底你講啥物話來？他那現現你佇啊，現現啊，你講你徛恬恬，你按怎樣講話？所以講，和尚啊和尚，伊毋知講是佛，和尚啊和尚，你佇行，你講你停台了，你徛緊了，了我佇按呢啊佇徛緊，你講我佇行，啥物話來？這个話我袂曉聽。了佛才講，我今日徛緊是啥物啊？我徛緊無做惡了，對。逐人我真正慈悲，真正顧。按你無徛緊，你直直走，直直走，你直直刣，直直殺，直直刣，直殺。你上家己走按呢啊，你無講停態，按呢呢來講就是按這個啦。你聽了這個非常真正有理由啊！來講就欲放彼個這個惡去刣，and then 伊就聽著啦，感動著伊的心，就感動伊的心講：哎呀，這個和尚講的話真正深，真正對，就按呢爾，伊的善知識，因為這個昂古里馬拉啊，你知若是羅漢啊，有80個羅漢啊，是叫做大羅漢，一個是叫做。第一、第二個，這是叫 chief disciple。第一、第二，第二款的羅漢就是叫做 eighty noble disciple，80個大羅漢。And 這個昂古里馬拉八十個大羅漢，伊再來到佇內面。特別按怎樣來刣甲按呢濟人了，伊閣 still 閣會，閣會做好。所以伊只聽著按呢爾，伊會刀，伊會蝦米，甲了伊掂彼個，掂彼個伊歸佛了。佛世尊救我，我知我做毋著了。所以一下啊，人若是欲聽一下啊，因為蝦米事？伊幾百幾會使講啊，成幾若百千世一直做好，所以這個善根就識啦，伊掂彼個這物件，and then 伊跪落，這跪落呢，Buddha 講，エヒ比庫パパジャ，你會記人聽我的經啊？蝦米事有的人伊講，エヒ比庫パパジャ，伊的衫褲跤鞋攏總來了。無體殼，伊本是靜下久。Buddha 這個經伊無講，特別 Buddha 有講，按呢款的人有一過伊捌做衫跤鞋，所以今日 Buddha 講，エヒ比庫呢，伊衫褲攏總教人，伊手攏總有捌有蝦米這項就教個了。佇這邊，按呢兩個就帶轉啊，就對佛變變變好就這，啊，你看伊變好就這啊，佛帶伊去舍衛國，就去到舍衛國啦。入到舍衛國，伊看了阿曼咧濟人，咧看王來，那個王蝦米事按呢鬧熱？講我人啊，差那500人欲去造反，造反較一喙，較別个國是無？伊講毋是啊，一個賊仔名做昂古里馬拉，刣死真正濟人啊，900幾人了，我人差那欲去掠伊啊，欲刣死啊！Buddha 講，若是今日你看著一個人穿袈裟，這昂古里馬拉若是穿袈裟。了伊變好，你欲按怎做？了這個王講，咁伊若是有影變按呢好啊，是應該我跪啊，跪我定做尊敬看伊有捌無，伊有衫袈裟無，伊有蝦米無，我定做欲讚伊。了王講，王佛世尊啊，按呢款的人，萬那會加是無影的啦。按呢 Buddha 講，嗱，這一個事。就講著這一個事啊，咧王的雞尾皮膨起來啊，出名甲按呢了，看啊我閣見我我彼較伊也毋知怎樣。王講，這 Buddha 就講，放心，伊知了。所以這邊你看，人欲變好一下爾，按呢你就變好了，尾來佛才教，按呢你尾來問，你大大路，你蝦米，了攏總 Buddha 就講。啊啊！伊這昂古里馬拉就講，我爸名一句，我阿媽名一句，了我住佇佗落講出來聽。了你有蝦米物件，你家私照教無蝦米照教？按這這邊講，我攏總照教。按攏攏總照教，咱來聽看，伊伊伊會戒啥物？伊住佇吧，伊莫出來。第二項啊，伊穿是一絲的袈裟，像甲我人這個袈裟啊，是。一絲有三條，內套、外套，佮一個肩頭的，按伊個個一絲的袈裟，因阿說是是一條袈裟的人爾爾。按我本有當時跩一條的袈裟，真正艱苦。我講予聽，真真正艱苦。逐工你日暝恬恬穿一條袈裟，了一般是壓著雨，你壓著雨了，你較定欲去睏按怎做？我人袂使講閣去揣別个布來再兜咧，所以你一條袈裟真正凄慘。壓著雨，如果是少按怎驚驚了，來住佇吧，若是人客來呢，你但是上久無穿衫褲，你破戒，所以你看無真正艱苦。伊欲洗時就欲看命，日頭有了，就較欲洗，洗了較欲轉，閣袂使轉上出來，你轉上出來，你破格，像講破咧袈裟。你講出條袈裟真正貴，一條成千箍，所以你看。按呢分毋著，按呢分毋著，伊修按呢款的戒。按呢這是按呢款的戒，就是講 Buddha 講，人若是真正正受苦行，伊達人這个十三項爾啦，若是過了這十三項，伊毋伊是無對正正佛的加持。頭一項啊，伊所提的袈裟是蹛佇三百桶人賣錢的布，直直抾起來，抾起來洗，洗了才摺，摺了才來染，染了才來穿。這个是叫做揣這个桌布的袈裟按呢樣。這个頭一項，第二項，伊所穿的袈裟是這一絲的袈裟爾爾，伊袂使講閣去揣別項來鬥穿。第三項，伊所食的飯，人伊叫怎講叫討食。你袂使講啊，天開人請去 dana，還是逐逐日來 dana 我去袂，人去去討食，and 伊對按呢。House to house dana，house to house seekers food，這个第四，伊就欲去一間一間討，伊袂使講這間厝討啊，啊無樓會使啦，徛，來隔壁一个個人仔厝翹甲半死，徛佇遐邊，這个無當討啦，免啦，伊跳過袂使，一間一間，無論好業無好業，伊討一間一間，這个是第四項，house to house seekers，第五項 one session。伊所食，你予伊啥物，伊食做一頓了了，伊無食了。And then 第六項，bowl food eaters，伊所用是捌爾爾，假了是你落落捌，伊才有食；你若無落無落落去捌，伊無食。第七項，我這食了，人閣欲提物件來予我，我無了。我食了這个捌，食了我就食了，我無講食了，如果來哈，閣下落，我閣食無。所以這个是第七項，第八項，伊所蹛的所在是蹛佇大壩個了，有好牆遐邊，無像咱這邊，咱這邊啊，你蹛 Penang Island，你毋使想 Penang Island 有一隻虎，無半隻虎了，所以真正菜市，上蓋有蛇爾爾，所以 forest dweller，遐邊有 dweller 就是蹛 Bengal 的，知毋知？世界第一出名是 Bengal tiger，真正大隻，所以你蹛佇大壩。And then 第九項，伊所蹛的是樹叢跤，and 睏佇倒落樹叢跤的位置睏。And then 第十項，open air dweller，像咱的這个 Mahakassapa，伊受這个款的苦刑，伊蹛佇彼个見天頭殼見天，真正艱苦，人出來看頭殼徛，所以這个叫做 open dweller。And then 11項，伊所蹛的是窗頂個了，伊蹛佇窗頂睏。你毋通講窗頂無爽，有當時你去揣著好額人的有風水濟濟，你三挖手四挖手，不是真爽就好了。特別有當時你大大了，有當時你夢著啊，有的人夢著講伊蹛花樹花物，這个有當時伊有八單，要予你知伊艱苦。這十二項，any bed user，啥物物件你予伊會睏啦？你摕一个臭笑予伊，抑是你無半項，你怎講啊？幾个破布你下落去，伊倒落去伊睏了，伊無講揣伊人厚厚鬆鬆下滾落去，睇啦，伊甲了買。這十二項，第十三項，sitters 漸漸坐緊睏按呢。啊，伊無講啊，坐緊啊，上擺你挖一下，有一下啊，砰砰倒落去，伊這个無。你坐佇這門窗啊，坐佇塗跤，坐佇倒落，坐漸漸睏的，這个。所以這个十三項是叫做入當噶。若是一个人真正受苦刑對佛的加持是這个，若是過頭一个，Buddha 講這个是叫做啊，正伊無對，伊真正 Buddha 的苦行。所以這个今日啊，伊對的啊，甲了是真正是，伊佇受這个真大苦的物件。所以今日啊，伊若是就來出世，按按伊，看啊，伊對正正實，按對正正實，該無遮久爾爾，伊成了四果羅漢。特別有一日，伊佇討食的點聲，伊看著一个查某佇田佇哭，佇田佇哭，按呢問講啥物事？按呢這个查某生囝生袂出，咱伊看了真正可憐，你看按呢惡毒的人啊，一會變好的。And then 伊就走去去講，佛世尊，佛世尊，我佇討食，我看著一個查某好甲無限。Then 伊生囝袂出，then Buddha 才教伊這條經叫做 Angulimala 的經。你人若是欲聽，你會使摕甲伊有這個經。若是有的查某，若是有影有影牽苦生，伊人愛念這個經，暗暝念了落去睏，念了去睏，9點生說是 Buddha 講啊，是真正快樂啊！了這條經是叫做 Angulimala 的經。斯里蘭卡、Burma、Thailand 若是人牽苦生人摕來用。咱這邊馬來西亞人較袂曉，但是幾若人有直直來討債了。所以這個就是，這 Angulimala，伊就是講啊，伊知伊苦了啊，伊念這經了，他那人本正愛用。但伊佇討食的點聲，尾來伊尾來啊，伊佇討食啊，因為伊刣死按呢濟人，你看萬爾久人也把也把拄掂，啊，這裡毋是欲掂伊，掂啥物物件？嗯，這個巴肚毋知按怎，砰流血。嗯，有當時茶，講茶本拍來，嗯，本是流血。嗯，有當時，你講啊。巴肚茶，了有當時啦，這蝦米蝦米物件掂落去，去在人掂別項，捌愛著伊，and then 伊直接伊規个身流血個了，and then Buddha 看著，and Buddha 才講，Endure Brahma，Brahmana，Endure Brahmana，吞忍吞忍，這個功德是對你按呢去殺殺殺，但比講現在你他那去做了，你跳出這個苦了，無你落地獄算千年啊，算百千年了，今日你是趁著按呢這幾項，所以這趁著這個物件，伊就按呢，該無偌久呢，伊到個四果羅漢，伊快快離開世間，按伊佇大佇這佇做和尚的點聲，80個羅漢，伊是一個再來，你攏會記，伊人佇做 Mahadana 的點聲。你看一隻象，新的象，把你掠佇腹內，and then 這個人啊，伊風真正大，但彼個象煞毋敢叮當，徛著伊爾，就講這象真正怪，這人講惡拍惡啊，所以大伊伊風真正大。and then 咱欲想看，伊按呢好的人啊，下做按呢大願，講別日我是欲做 Mahasangha，按怎我今日來今日做惡的物件？所以咱欲知，蝦米事伊佇他那佇做惡？因為伊去漸漸愛出世，去出世做 yakkha，yakkha 是啥物啊？啥妖妖精妖怪按呢？嗯，這個 yakkha 逐個愛食人肉，所以這個慣是食人肉。所以他那今日你看，蹛佇世間本有了按呢款的人，有的人你捌聽伊講話，我若是無肉，我無食飯的啦。所以有的某啊，哎呀，就嘛較尾去揣馬仔無肉，較尾就買買收予彼個查埔人，因為彼個查埔人講我無肉，我無食飯。所以這個就是講，Buddha 講執着 attachment。所以執着啥物啊？伊食人肉幾若時，所以逐逐時想著人肉呢，伊見想著人人肉伊見。所以今日我講閣一條的故事，本是對伊前較久以來。and 這這條經就是 Jayadisa Jataka，and 這邊就是按怎啊？伊真正，伊這個人啊，本是常常愛食人肉。嗰佇這個所在，毋叫 Panchala，有一個王佮王娘，and 這個王佮王娘啊，掂無掂啊？因為這個王娘舊時幾若時前，伊有冤仇人。按呢有時若是冤仇人啊，逐個有的人愛講講按呢，啊，你去佗落啊？我若會我欲食你的囝，我欲食你的囝。按呢若是講按呢小可物件，因果來了，所以這個伊冤仇人來出現做查某的 yakkha，叫做 ogress 來。而這 ogress 啊，按呢伊有下願講，別日你若是出世到你你生囝，我欲食你的囝。按咱這個王的某就生囝落去，伊會 yakkha 來，按伊 yakkha 若是來啊，哇哇伊掠你的囝，下落吞落去，就頭一个伊食。過無偌久，這王鳥閣生，伊閣來閣食。了王看，哎喲，一个後生予伊食，兩个後生予伊食，第三个伊某閣生，閣有問題啦，伊叫變故。了第三个呢，有影有影生爾爾，伊 yakkha 來了，來了欲食，特別人哋變成一發落去呢，這 yakkha 毋敢食，走。這走了話無點啥人食，都舉這个囡仔養佇家食按呢，直直走走。伊 yakkha 有有時啊，伊有時予你看著伊上久，有時無予你看著。特別這個無人變爾啦，伊就走，走了伊頭尾佇個人的一個暗空，頭尾落去了會點聲了啊？這个囡仔呢想講，這个 yakkha 是會罵，了伊按呢伊抱伊个囝啊，伊頭殼佇這面前，跤在後面，按呢就抱了就走。啊！這囡仔就挖一個臉啊，掃咧這个 yakkha 的臉。了這 yakkha 的臉，哎呀，像啊我的囝呢，就按呢伊煞燒一个囝，伊提一个囝來飼，尊做伊的囝。所以這个第三个太子，予這个 yakkha 提來做囝。按伊飼佇佗落，伊飼佇這个咱的窗頂有一个山空，伊飼彼个囝，飼彼个囝，特別人會看著，yakkha 你看袂著。一般時欲食你，就這邊予你看，伊予你看。特別這个窗啊，伊你看袂著。特別這个囡仔是人按怎做？所以這个尪公啊，伊人有這个物件，你看舊時我有這個 moral causation，有的伊有這个金，你金掉這个金看無。所以這个查某去揣這个 yakkha 的所在，這个金，按呢伊的囝本人揣無，所以人蹛彼邊一年一年直直蹛。按伊飼的囝啥物啊？人死了，伊去過咧。去過咧人的身軀，過咧人的身軀咧，這飼的囝食人肉，所以你看，早幾時呢，伊佇食人肉，就食人肉了的時啊，這這邊，凡是食人肉，伊人這邊見人死，見人，特別人看無著，所以人看無著，無人知。了這个 yakkha 真正來咯，啫，伊人這物件，若是講你啊，伊人就不管死就欲轉去。轉去佗落四大金剛的位，這 yakkha 是有有錢有權，伊是地神，特別就欲去做工予四大金剛去舀水啥物，所以就轉去去舀水。特別去舀水的點聲，伊火燒了，伊彼邊死，就死了賰一个囡仔蹛佇彼邊。按伊本來媽，伊媽都教伊了，按怎食，按怎揣，按怎哦，哦咧死人了，按怎食，所以伊本會曉。特別有一日伊入彼个金，咧金予伊交流無去，這交流無去，伊身軀人漸漸看著，所以人咱漸看著，逐人看著，哎呀，有一个 yakkha 特別身軀人看會著的，漸漸哦食人肉，按呢人去報，人去報了按怎做，攏總包圍欲掠這个囡仔，按這个囡仔就按怎做，就掠，就掠著這个欲掠這个囡仔，這个囡仔。尾來就走，啊！你知無 yakkha 了？無穿衫褲，頭毛毋捌剃，看來大漢了，毋捌剃頭毛，連衫褲無，真正刺激，規个面甲了你看油油啊了，嗯，尾來伊袂蹛彼邊，按呢伊身軀袂頭味，了人漸漸追漸漸掠，所以一日伊走的時，伊掠著一个 Brahmin，就掠著 Brahmin 了啊！伊 Brahmin 的一个人，甲了佇孤條條，對對了，按怎做啊？伊看人就佇對啊，伊放下一个 Brahmin，毋敢掠，毋敢放咧，放彼角，就放彼角了啊！伊跳過這白鴿，就跳過白鴿呢，伊去攕著伊跤，就攕著伊跤呢，伊去去啊去蹛去大壩。了這邊的彼个王啊，這个彼个王鳥。三第三个予伊舉去了，第四个伊閣趁著一个後生，這第四個，而這後生尾來是啊，Jayadisa，這 Jayadisa 尾來是做太子，尾來生啊高原生囝，按伊生的囝是叫啊 Arinna Satu，Arinna Satu 正正就是講啊，咱的菩薩，菩薩來做這個王的囝了。And then 這個王伊的阿爸呢，直接去拍蠟，就拍蠟落去了會點聲，點無點，伊人就就拍這個叫叫做鑼。了伊人講啊，最最若是看著咧鑼拍無著啊，啥講就就見笑就發。所以這王佇包的時點無點看著這鑼對對了，這王鑼就是去去掠著這個掠著這個叫做鑼，就掠著鑼了按怎啊？蹛佇井跤彼串，就彼串了呢，這一顆來了，伊是欲算欲欲講伊是 yakkha，毋是 yakkha，伊是人呢，就講哈，你今日蹛佇我的所在，你袂使走，我欲食你了。了王就聽講，哎呀，你欲食啊？實在是兄弟仔來的，這是第三个，第三个囝來，這个第四他若是做王，我欲食你。了，這个王講，哎呀，你毋通食啦，我這个鹿予你食的。伊講鹿我莫食，我欲食你頭先，了食無飽，我欲食食這个鹿。咱王講啊，哎呀，我呢騙個人，騙個人啊命，我欲來拍蠟的時，我拄著一个 Brahmin，這个 Brahmin 啊，伊欲伊欲講淡薄經予我聽，特別我共伊講我去拍蠟，轉來我才來聽。了睇下我 Brahmin 佇天堂佇我的厝，了睇下你欲食我，下無你放我去，放我去了我去聽聽經，聽經了我明仔載才來揣你。按呢這个人講，你是王，你就欲 gentleman，你講按呢就按呢，所以有影尾來伊放伊去，就放伊去講你牽怎你就來，所以阿爸就轉去了啊，了咧 Brahmin 講經，就 Brahmin 講經了啊，伊無講人聽，伊按怎樣？伊講啊，伊聽伊蠟，伊咧啊拍蠟了咧蠟，伊無提轉啦，按呢樣。所以按怎就講經好勢了，明仔載伊欲去，伊才叫伊囝了講予王公聽。我騙予咧 yakkha 講，我欲離開這个，我就欲去予伊食。啊，逐人講，萬哪會使？你是一个王，按怎會使予伊食？And then 伊的囝是咱的菩薩，阮聽了，哎喲，我阿爸就欲去予這个妖怪食，來按怎做？And then 這這邊啊，一聽就講，咱做人，蹛佇世間，逐逐人就死。啊，若我講幾句話，人聽看。咱這邊按呢濟人，無夠100年，無一個人活，你人相信無？相信無？無夠一百年，all of us die。會記我亂阿個會無對無？閣加99年，你人會蹛99年未？十無咧。所以講啊，早佮晚，無定著我死，無定著你死。今日阿爸你是做王，你顧國家，了我做囝代表你去。所以你看這條經文，Buddha 講啊，是對慈悲，一個囝愛有孝爸母，上擺有影伊爸母若是講性命誠危險，伊本 volunteer 去敢敢死，所以講予伊爸聽。我今日代表你去，and then 這個就，伊伊本有某了，所以某共了求伊媽求伊點講，萬哪會使袂使？特別講啊，這个應該阿爸的工課若是做無了，囝就欲擔。了今日我是一個囝爾，了你若是莫予我擔，你無予我做一个責任，所以講來講去，伊爸講無路，這個囝吐死，所以規个國家好。按呢伊有就按呢去，伊講予爸聽，按怎去？佇佗落這條路，所以伊爸畫圖予伊，佗落行，佗落行，有佇佗落樹叢，and then 伊去，特別去了會點啥？有一顆蹛佇大巴佇天台看佇樹叢看有影有來無？有影有來，啊！你看著別个來，and then 別个來啊！伊厲害，伊看著呢，伊會認講，這个是囝來。And then 呢，再講這个囝來，哦呀，你看這个囝按呢變，所以落來佇樹叢跤，坐佇樹叢，伊共食變去，伊予咧人來，就來了呢，伊無回頭去看，哈，是你來啊？你是囝是無？講出來，人講囝無囝，我阿爸有事。了今日我阿爸騙講欲予你食，看下我來，你食我啦。所以就講按呢，講啥物事你啊，你欲予你阿爸食，你你知無真正艱苦，我欲毒你刣你，then 你看伊講死定叫做死，按怎死我攏毋知。所以今日我你殺我，then 我阿爸無罪了，他那騙按呢就是按呢，所以尾來伊講啊。好啦，你若是愛我叫這個，你去抾柴，抾柴了起火，then 你看這囝抾一塊柴，了點火，就點火好時，了伊講，吶，火起了，啥物物件了，壓咧都刣落去，then 伊驚，伊講你按呢有孝的人，了我今日來敢敢食你，我的頭殼會跌出七塊，我毋敢食你。人毋敢食你了，按怎做來講啊？到你按呢啊，我毋敢食你。就到毋敢食你就按呢，我放落去，就放落去了，按怎做？只可伊一個太一個太子呢，伊就看，伊講實在啊，伊有看，伊講啊，你毋是藥卡來，因為你看若是藥卡，你人看，別日你人來看到佇巴，你來看著人，你看是鬼還是人還是尪公，你看好好。目睭無膩，頭一項；第二項，伊目睭紅，無像啊咱人目睭有烏佮有有有啊，伊個是紅色的，and 伊目睭無膩。第三項，你看伊肉樣無肉樣，所以你人來看，若是看著鬼按怎做，人知無？看跤跤無踏著地，another different dimension。所以看著尪公抑是神，你看好好。咱看伊，若是講伊的目睭紅紅，伊無肉樣，and then 你看，你知講伊這個是叫做白，這這半神半尪公按呢。所以講，你毋是你毋是藥卡來，了伊講你聽按怎樣？了講你會你會相信絕對無佇這邊蹛佇巴，and then 這個這個啊藥卡假藥卡伊就講啊，有這邊有一個聖人恬恬佇坐禪，啊，伊講按呢你都攏帶我來，咱兩人來去，所以人兩人去，就去了咩啊？看著咧聖人，and 咧聖人佇坐禪啊，伊只會看兩個來呢，伊講你人是這個 same family 的人，相家庭的人，你來到這邊做啥物？你毋使問啥物，伊共你講你是 same family 相家庭的人，and then 伊講你看，這個無問伊呢，伊共你講是聖，所以伊講在實在你是我的爸來，了我是你的孫來，and then 這個人伊講啊，我按呢呢，我伊這這日子好，你來轉來。轉來我阿爸毋使做王，你去做王。但伊講我毋愛，然後伊按呢一路來按呢，伊講我毋愛，毋愛了伊討共這個聖人，伊出家做和尚。and 這個囝尾來轉去，就轉去啊！阿爸看著歡喜哦，無死，我倒轉來哦，歡喜，規家歡喜，就歡喜了。講啥物事？了這個囝就講啊，實在阿爸伊毋是藥卡來，了所有人會看著伊。and 伊就是啥物啊？伊是你阿哥來，你阿哥今日啥物啊？伊當做是這予藥卡去飼飼了，看咧藥卡無佇了，賰伊一人，所以他那伊是按呢樣。啊，咱聽見伊刣刣，伊是欲食人，因為啥物事啊？伊漸漸有時刣人，提人的食哩，提人的食哩，人的肉伊食，所以人肉伊食，這時伊閣食，and 過一時伊本是欲食人肉，and 過兩三時伊漸漸食人肉，所以這個叫做慣時心。所以一個人若是慣時，直直欲食肉，欲食肉，欲食肉，若是無食肉，別日啊慘。按呢你講起來啊，無聽著伊是有有錢有怪，我無聽著伊是禽獸，一日工欲肉肉肉。所以這邊我教，佮這邊講人聽是教這，然後若是我馬上啊，過一後禮拜我無後禮拜之前的暗修啊，送咖啡，了我就去講經彼邊。這個月日我驚我漸漸無佇，because 逐逐人送咖啡是禮拜日。我漸漸調的，過了這幾日了啊，我漸漸有佇這邊，我才聽一項聽予人聽。若是講閣欲聽，我閣刷落這個尪古里瑪拉，甲了逐逐時特別揣人吧。因為你做王欲揣人肉，因為你去做啥物物件，伊閣愛人肉。哎，人講人肉真正甜，毋知影人揣看有甜無甜，我毋敢講啊。人講若是 once tasted always wanted，都到這邊為止啊。都咱毋使徛起來坐恬恬咧，咱迴向啊。就伊當咩ญาตินังโหตุสุขิตาหนตุญาตโย อิทังเมญาตินังโหตุสุขิตาหนตุญาตโยอิทังเมญาตินังโหตุสุขิตาหนตุญาตโยเอตาวตาจามเหหิสัมปตังปุญญสัมปดัง สัพเพเดวาสัพเพสัตตาสัพเพพุทธาอนุโมทันตุสัพพสัมปติสิทธิยาภวตุสัพพมังคลังรักขันตุสัพพเทวตาสัพพพุทธานุภาเวนะสดาโสติภวันตุเตภวตุสัพพมังคลังรักขันตุสัพพเทวตาสัพพธัมมานุภาเวนะสดาโสติภวันตุเตภวตุสัพพมังคลังรักขันตุสัพพเทวตาสัพพสังฆานุภาเวนะสดาโสติภวันตุเตต้องเพลงงาน